রসুলে হঅদ্দে এন উগ্গা সময় আইবো, যে সময় মইধ্যে আঁর উম্মতর মাইয়াফুয়া অক্কল ফোশাক ফিঁদিয়ারে উলঙ্গ, ফোশাক ফিঁদি উলঙ্গ, ন ফিঁদে ফান, ফোশাক ফিঁদি উলঙ্গ। এই হতা ইয়ানর ব্যাখ্যা, হতা ইয়ানর ব্যাখ্যা মুহাদ্দিসিনরে হয়েক ডেকে দিয়ে। হাফ ফোশাক, আদ্দাইন্না ফোশাক, এদ্দুর ফোশাক। ফেট ফিট দেহা যায়, আত দেহা যায়, ফোশাক ইন ফিঁদিয়ারও ন ফিঁদনর ডেক্কে। কিয়া মাইয়াফুয়ার মাথা অইতে ঠেং ফইয্যন্ত আগাগোড়া সতর। শুধু চেয়ারা, এই আতর গিরাত্তুন ইয়ান, ঠেঙর নিচুর গিরাত্তুন ফররগান, নিচুরগান। ইয়ান এই তিন্নান অঙ্গ বাদে মাইয়াফুয়ার শরীল আর কি বেগ্গিন সতর। নামাজ যারা ফরে, এই আগাগোড়া শরীল, তিন্নান অঙ্গ বাদে আর কি ঢাকি ফেলা ফরিবো। কেন? তইলে মাইয়াফুয়া যুন রাস্তা রাস্তায় সতর দেখাই দেখাই আঁডে, ইতারা কি ফোশাক ন ফিঁদে দে না? কিছু ফিন্দি, আদ্দাইন্না শর্ট ফোশাক। রসুলে পাকে ফরমাদ্দে, ইন আগে অইতে 1400 বছর আগে হই দিয়ে, মাইয়াফুয়াগুন ফোশাক ফিঁদিয়েরে লেন্ডা। অথবা ফাতলা হঅরর ফোশাক ফিঁদিবো, বাত্তা ভিতরে দেহা যাইবো। আল্লার নবীয়ে ফরমাদ্দে, এই সমস্ত বেফর্দা চলে দে মাইয়াফুয়া, لا يدخلن الجنة, জন্নতত যাইতো ন, ولا يجدن ريحها, জন্নতর খুশবু ফাইতো ন। এক্কান হতা হই, আঁই হতা শেষ গরি। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একবার নিজর রুমর মইধ্যে, ঘরর মইধ্যে আছে। আল্লার নবীর কইন্যা হযরত ফাতেমা রাদিয়াল্লাহু আনহা স্বামীরে লই, স্বামী হন? হযরত আলী রাদিয়াল্লাহু আনহু, স্বামীরে লইয়েরে রসুলরে চাইতো গেইয়ে। আলী, ফাতেমা রাদিয়াল্লাহু আনহুমা দোনোজন যে অক্তত আল্লার নবীর সামনে গেইয়ে, দেখেদ্দে আল্লার নবী বই বই হাঁদেদ্দে। হাঁদেদ্দে রসুল পাক। আলী রাদিয়াল্লাহু আনহু ফরমার, "فداك أبي وأمي يا رسول الله، ما يبكيك؟" হুজুর, অনর উঅর আঁর মা বাপ কোরবান গরি দিলাম, অনে হাইন্দান কা লাইগ্গুন? আল্লার নবীয়ে ফরমার, "لما عرج بي إلى السماء رأيت نساء من أمتي يعذبن أنواع العذاب، فبكيت لما رأيت من شدة عذابهن." হঅদ্দে আঁই যেত্তে মেরাজত গেলাম, আল্লাহ পাকে আঁরে জন্নতও দেখাইয়ে, জাহান্নামও দেখাইয়ে। সেই রাতিয়া, মেরাজর রাতিয়া, জাহান্নামর মইধ্যে আঁর উম্মতর কিছু মাইয়াফুয়া অক্কলরে বিভিন্ন ঢঙে আজাব ভোগ গরেদ্দে, আল্লায় শাস্তি দেদ্দে দেইলাম। আজি আতিক্কা আঁর উম্মতর আজাব ভোগ গরেদ্দে মাইয়াফুয়া অক্কলর হতা আঁত্তে মনত উইট্টে, এতাল্লাই আঁই হাঁদিদ্দি। উম্মত জ্বলেদ্দে, নবীয়ে হাঁদেদ্দে। গুনাগার উম্মত, গুনা গরি দে জাহান্নামত জ্বলের, হাঁদেদ্দে হনে? আল্লার নবী। তহন মুসলমান, আল্লার পেগম্বর এক্কান এক্কান বয়ান গরের, সডইল্যা মাইয়াফুয়া অক্কলর হতা আল্লার নবী উল্লেখ গইর্গি। رأيت امرأة معلقة بشعرها يغلي دماغها. অদে উগ্গুয়া মাইয়াফুয়া দেইলাম দে, চুল্লিন চাই ধরি উঅরমিক্কা লটকাই রাইক্কে, গোডা শরীলর ভারগান চুলর উঅর ভারগান ফইরগি। এহন অনে চিন্তা গরন, চুল চাই ধরি, লাম্বা চুল চাই ধরি, আরে বাঁশর লঅ যুদি হনো মাইয়াফুয়ারে লটকাই রাকে, চুলর উঅর লটকি থাকে, মাইয়াফুয়া ইবাত্তে টান হাইলে মাথাত কেন হষ্ট ফাইবো ফান লার। জাহান্নামর আগুন জ্বলেদ্দে, গরম গরম আগুনর তাফে মাথার মগজ গরম ফানির মতন বলহত বলহত ইজেদ্দে দেইলাম। মগজ বেগ্গিন বাত্তায় দেহা যার, বলহত বলহত ইজেদ্দে। রসুলে দেইক্কে। আর উগ্গুয়া মাইয়াফুয়া দেইলাম দে, জিলবা নেলাই, জিলবারে রড গলাই দিয়েরে, রডত লর, জিলবা নেলাইয়েরে, জিলবার উঅর লটকাই রাইক্কে। কেন হষ্ট অইবো? আগর এরে জিলবা নেলাই জিলবার উঅর লটকাই রাইলে, আবার এদ্দুর শেষ ন, জাহান্নামর গরম গরম ফানি আগর এরে গালদি ঢালি দের। আর উগ্গুয়া মাইয়াফুয়া দেইলাম দে, হঅদ্দে দুত্তুন চাই ধরিয়েরে, এডে ভুতর লোয়ার শিক গলাই উঅরমিক্কা লটকাই রাইক্কে। মাইয়াফুয়া ইবা চিতর অই। আর উগ্গুয়া মাইয়াফুয়া দেইলাম দে, হঅদ্দে ঠেং দোনোয়ান দুদুর লঅ বাঁধা, আত দোনোয়ান মাথার চুলর লঅ বাঁধা। আত বিচ্ছু অলে হঁঅরার। তে প্রথম নম্বরত যিবা চুল লটকাই রাইক্কে, ইবা অইলদে বেফর্দা চলে দে মাইয়াফুয়া। আলগা বেডা অলর সামনে উইদ্দা মাথায় মাথায় আঁডে। আল্লায় বেগ্গুনরে, নিজর ঝিওরে, নিজর ইস্তিরিরে পর্দার ভিতর ঢুকাই ফেলাইবাল্লাই, শরয়ী পর্দা গরিবাল্লাই তৌফিক দঅক। আর নইলে স্বামীর লাইও বিফদ। স্বামীয়ে পর্দার লাই শাসন ন গইল্লে, বউর মারে স্বামীত্তু যা ফরিবো জাহান্নামত। আহকাম, দ্বীনর আহকাম, বিধিবিধান মতে নিজে চলিবার লাই। আসল মুসলমান হয় দে যারা আল্লাহর বিধান ফালন গরে। আল্লাহর বিধান কিছু ফরজর উফর যাইয়া আছে, কিছু ওয়াজিব, কিছু সুন্নত মুস্তাহাবর উফর যাইয়ে। নামাজ ফরন ফরজও আছে, কিছু নামাজ ওয়াজিবও আছে, কিছু নামাজ নফল, মুস্তাহাব এইল্লা আছে। এরকইম্মে রোজা আল্লাহর পবিত্র বিধান, আল্লাহর বিধানর ভিতরে এক্কান রোজা আছে, রমজান শরীফ আইলে ফরজ। রমজান বাদে আরা বছর যা রোজা রাখে নফল। এরকইম্মে হজ, হজ গরন সম্পদওয়ালা মুসলমান নরনারীর লাই জীবনত একবার ফরজ। জীবনে একবার, যত বড় ডঁর মানুষ অইবো অক, একবার গরিলে আর ফরজ নাই। ফত্যেক বছর হজত যাইত ফারিবো দে, এইল্লা সম্পদওয়ালা শিল্পপতি অইলেও জীবনত একবার ফরজ। একবার গরিয়ারে আর যা গরিবি নফল। এদিকে উমরা আল্লাহর বিধান, ইবা সুন্নত, সব শ্রেণীর মানুষর লাই সুন্নত। তইলে ওয়াজিব, ফরজ, ওয়াজিব, সুন্নত, মুস্তাহাব, ইন অইলদে আল্লাহর বিধান। ওয়াজ উনা ফরেদ্দে, ফজিলত, মর্যাদা, সওয়াবর হতা, আজাবর হতা, ইন হোয়া ফরেদ্দে, বন্দার অন্তর তৈয়ার গরিবার লাই। অন্তরর মইধ্যে আল্লাহর ভয় যহন ঢুকি যাইবো, আল্লাহর বিধান বাদ দিতো ন। আল্লাহর বিধান মতে ফরজ ওয়াজিব ফালন গরিবার লাই, ন ছাড়িবার লাই মানুষর জেহেন অন্তর তৈয়ার গরা ফরেদ্দে ওয়াজর মাধ্যমে। আসল মুসলমান হইবো দে ওয়াজ উনিয়ারে গেলাঙ্গু ইবা ন। আল্লাহর বিধান যে ফালন গরে, ইবা মুসলমান দে। ফরজ নামাজ, ওয়াজিব নামাজ, ফরজ রোজা, ওয়াজিব রোজা। যত রকমর ফরজ আমল আছে, যত রকমর ওয়াজিব আমল আছে, ইন প্রত্যেক মরতফোয়া মাইয়াফোয়ার লাই বাধ্যতামূলক, বাধ্য গরিবার লাই। আল্লাহ কেয়ার মোহতাজ ন, আঁরা বেগ্গুন আল্লাহর মোহতাজ দে। আল্লাহর দ্বীন, আল্লাহর ধর্ম হনে কেয়ার মুখাপেক্ষী ন। আঁরা বন্দা অক্কল আল্লাহর মোহতাজ। এ হতার লাই কোরআন শরীফর মইধ্যে আল্লাহ পাকে অন্তত 2000 আয়াতত 2000 ওয়াজ গইর্গে। 500 আয়াত মাত্র, 500 আয়াত আল্লাহর বিধান সম্পর্কে। 6666 আয়াত আছে। এত্তুন শুধুমাত্র 500 আয়াতর মইধ্যে আল্লায় আল্লাহর বিধানর হতা হইয়ে, আরগিন বেগ্গিন ওয়াজ। ওয়াজ কিল্লা গরা ফরেদ্দে? ওয়াজ গরি গরি মানুষর অন্তর তৈয়ার গরন, যাতে গরি আল্লাহর বিধান মানুষে মানিবার লাই বাধ্য অই যাগই। ওয়াজ উনতে উনতে অন্তরত আল্লাহর ডর ভয় আই গেলে, তহন আল্লাহর বিধান বাদ দিতো ন, নোয়াজ বাদ দিতো ন, রোজা বাদ দিতো ন, ডরে। তে আল্লাহর ডরে ডরাইয়েরে আমল গরিবার লাই, আল্লাহর বিধান ফালন গরিবার লাই, বিশেষ গরি ফরজ বিধান, ওয়াজিব বিধান ফালন গরিবার লাই ওয়াজ গইর্গে আল্লায়। তিন ধরনর ওয়াজ গইর্গে আল্লায় কোরআনত। আল্লাহ পাকে আল্লাহর নিয়ামত অল বন্দারে স্মরণ গরাইয়েরে ওয়াজ গইর্গে, অ বন্দা, তুই ন আছিলি, তোরে বানাই দিয়ে ন আঁই? তোরে তো দুনিয়াত আইবার লাই হনে কিয়ায় দোয়া ন গরে, তোঁয়ারে বানাইবার লাই কিয়ায় ন হয়, আঁই দয়া গরি তোঁয়ারে বানাই দি। ما نبودم و تقاضا ما نبود، لطف تو ناگفتهٔ ما می‌شنود. অ বান্দা, দয়া গরি তোঁয়ারে বানাইয়্যি দে আঁই। ন আছিলা তে এত্তুন দুনিয়াত বানাইলাম। সৃষ্টিকর্তা আমি একজন। আঁরে এক্কানা সইদা ন গরিবি নে? আল্লায় ওয়াজ গরেদ্দে। তোরে এই নিয়ামত, এই নিয়ামত, এই নিয়ামত দি। আল্লার নিয়ামত অস্বীকার গরিত ফারিগম না? এতিক্কিন নিয়ামত তোঁয়ারে দি দি, আরামে নিয়াস টানিত ফারদ্দে, ফেলাইত ফারদ্দে। বাতাস মক্ত মক্ত বাতাস গোডা দুনিয়াত তৈয়ার গরি রাইক্যি দি। যেড়ে যাইবা যঅ, তোঁয়ার নাকে বাতাস টানের, নিয়াস টানিত ফারর, ফেলাইত ফারর। ইয়ান দিতে আর দুইয়ান নিয়ামত আছে। বাসাত টানিত নিয়াস লইত ফারে দে ইয়ান এক্কান নিয়ামত, নিয়াস লই দি ইবা আবার ফেলাই দিতে ইবা আরেক্কান নিয়ামত। বাতাস টানিত ন ফাইল্লেও মৃত্যু, লইয়ে দে নিয়াস ইবা ফেলাইত ন ফাইল্লেও মৃত্যু। তইলে আল্লাহ পাকে নিয়ামতিন দেখাই দেখাই, বন্দা, এই নিয়ামত, এই নিয়ামত তোরে দি। তুই এক্কানা আঁরে জিকির ন গরদ্দে, আঁরে মনত ন রাখদ্দে, মসইদত আঁই তোরে ডাক দির, হাইয়া আলাস সালাহ। অ বান্দা, নমাজ ফইত্তে আইয়্যো। আঁই তোঁয়ারে নমাজল্লাই ডাকির, তুঁই যঅর গই বাজারত। তোঁয়ার নিয়ামত দি দিন, এক্কানা হারি লই নি। তোঁয়ার শরীলরে সুস্থ বানাই দে বন্দা আঁই। এইভাবে এইভাবে আল্লায় বন্দারে, আল্লার নিয়ামত কি কি দিয়্যি, ইন স্মরণ গরাই দিয়েরে বন্দারে ওয়াজ গইর্গে। আর এক্কান ওয়াজ গইর্গে দে, দ্বিতীয় নম্বর ওয়াজ, আত-তাযকির বিআইয়ামিল্লাহ। প্রত্যেক যুগে যুগে আল্লার বন্দা অক্কল আইস্যিল, নবী অল আইস্যিল। কেয়াই নবী মাইন্যে, কেয়াই ন মানে। ন মাইন্যে দে ইতারার কি ভালা অইয়্যে, যারা ন মানে ইতারার আঞ্জাম, ইতারার ভবিষ্যৎ কেন নাজেহাল অইয়্যে, তারারে কেনগরি ধ্বংস গইর্গে। ইয়ান আল্লায় স্মরণ গরাই দি দি বন্দারে ওয়াজ গইর্গে। হুদ আলাইহিস সালামর উম্মতরে লাগাতার 7 দিন, 7-8 দিন, এক সপ্তাহ টুট্টা বাইয়ার তুয়ান, এন তুয়ান দিয়ে দে। ঘর বাড়ি উড়ি গেইয়ে গেইয়ে। হুদ আলাইহিস সালামর উম্মত অল আদ, আদ সম্প্রদায়। ইতারার গঠন তালগাছ ফান ফান। একজনর গঠন 60 হাত লাম্বা, মোড়া। ইতারা তালগাছর ডইক্যা গাছরে আতে এনগরি লাড়ি লাড়ি ফেলাই দিত ফাইত্তো। এত শক্তিমান। কোরআনত হইয়্যে আল্লায়। এন উম্মত অল, বন্দা অল, শক্তিশালী বন্দা অল, ইতারা কি হইয়্যে? মান আশাদ্দু মিন্না কুওয়াতান। আঁরাত্তুন বেশি শক্তিওয়ালা মানুষ হন আছে দে এডে? আঁরাত্তুন কিল্লা আরেকজনর হতা হুনা ফইত্তো? হুদ আলাইহিস সালামরে বয়কট গইর্গে। আল্লায় এন দোলাই দিয়ে দে। উনরে লাগাতার এক সপ্তাহ টুট্টা বাইয়ার দিয়ে দে। তুলার মতন ধুনি ফেলে। ওয়া আম্মা আদুন ফাউহলিকু বিরিহিন সরসরিন আতিয়া। সাখখারাহা আলাইহিম সাবআ লায়ালিন ওয়া সামানিয়াতা আইয়ামিন হুসুমান। আদ সম্প্রদায়রে এমন ভাবে আল্লাহ পাকে ধ্বংস গরি দিয়ে, লাগাতার টুট্টা বাইয়ার দিয়ে, 91 তুয়ানর সমত কয়েক ঘন্টা বাতাস চইল্যে দে সাগরর ফানি বিয়াগ্গিন কুলত উডি গেইল গই। কুতুবদিয়ার লাশ বাঁশখালী আইয়েরে মুসলমান গাছর লঅ, বাঁশডুয়ার লঅ আটকি রই। মুসলমান, কয়েক ঘন্টা তুয়ানে উপকূলীয় এলাকারে উলট ফালট গরি দিয়ে দে নয় নে? এবেলা এক সপ্তাহ ফইয্যন্ত যদি টুইট্টা বেয়ার চলে দে অয়, গোডা দুনিয়ার অবস্থা হইল্যা উলট ফালট অই যাইবো, চিন্তা গরো। اوست سلطاں هر چه خواهد آن کند، عالم را در دمی ویران کند. সর্বশক্তিমান আল্লাহ সারা জগতরে ধ্বংস গইত্তে 2 মিনিটও ন লাগে। আল্লাহ পাকে দ্বিতীয় নম্বর ওয়াজ গইর্গে দে, পূর্ববর্তী উম্মত অলরে কিভাবে ধ্বংস গরি দিয়্যি। লুত আলাইহিস সালামর উম্মত অলরে গোডা ছয় গেরাম বিয়াগ্গিন জিব্রাইল আলাইহিস সালামর আতায় আসমান ফইয্যন্ত তুলি উল্ডে দিয়্যি, উল্ডে দিয়্যি দে। নূহ আলাইহিস সালামর উম্মত অলরে কিয়ামতর মতন ফাআর সমতুল্য তুফান এবং সাইলাব, বইন্যার ফানি দি ডুবাইয়েরে বিয়াগ্গুনরে মারি ফেলাইয়্যি, ধ্বংস গইর্গি। নূহ আলাইহিস সালামর উম্মত অলরে ধ্বংস গইর্গি দে। ফাআরর উদ্দি ফইয্যন্ত 40 গজ ফানি অইয়্যে, গোডা দুনিয়া বইন্যার ফানির ভুতর ডুবি রইয়্যে। আসমানরে হয় দে তুই বর্ষণ গইত্যে থাক, জবিনরে হয় দে তুই আঁর নিচুত্তুন ফানি উলি দে। জবিনর ফানি জবিনে উলি দি আসমানে বর্ষণ গরাত আছিল। দোনো মিক্কার ফানি একত্রিত অইয়েরে ফানি বাত্তে বাত্তে ফাআরর উদ্দি ফইয্যন্ত ফানি অই গেইয়্যে। ধ্বংস গরি দি। শুধুমাত্র 40 জন মানুষরে বাঁচাইয়্যে দে, যারা ঈমান আইন্যে। তইলে আল্লাহ পাকে আঁরা উম্মত অলরে, উম্মতে মুহাম্মদিয়ারে দ্বিতীয় ফর্যায়ে ওয়াজ গরেদ্দে হইলে, আগর উম্মত অল যারা আল্লাহর নবীর হতা ন মানে, আল্লাহর বিধিবিধান ফালন ন গরে, তারারে কিভাবে ধ্বংস গইর্গি, ইন আল্লায় আঁরার সামনে তুলি ধরি, আঁরার অন্তর নরম গরেদ্দে। আঁরার অন্তর নরম গরেদ্দে কিল্লাই? আহকাম, আল্লাহর বিধান ফালন গরিবার লাই। আসল অইলদে আল্লাহর বিধান মানন, ইয়ান মনত রাইবেন। আসল মুসলমান হইবো দে আল্লাহর বিধান ফালন গরন। মনে ন হইবো দে, মনে হইবার লাই, মনর ভুতর আল্লাহ ডরাইবার লাই, আগর উম্মত অলর ধ্বংস কেনে কেনে অইয়্যে, কি হারনে অইয়্যে, ইন আল্লাহ হইয়্যে দে। 3 নম্বরত আল্লাহ পাকে ওয়াজ গইর্গি, التذكير بما بعد الموت। মিত্যুর ফরে বন্দার লই কবরত যনর বাদে কি কি ঘটিবো, কি কি বিতিবো বন্দার উঅর, এগিন বিয়াগ্গিন আল্লাহ পাকে আলোচনা গরি গরি আঁরার অন্তর নরম গরেদ্দে, আহকাম মানিবার লাই, আল্লাহর বিধিবিধান ফালন গরিবার লাই। এ হতার লাই ওয়াজ হনো উদ্দেশ্য ন, আমল উদ্দেশ্য। আসল উদ্দেশ্য কি? আমল। আমল হয় দে আল্লাহর বিধান ফালন গরনরে। আল্লাহর কিছু বিধান ফরজ, কিছু বিধান ওয়াজিব। ফরজ আর ওয়াজিব বিধান যিন আছে, বাধ্যতামূলক, বন্দা ফালন গরিবল্লাই বাধ্য। যে হনো স্তরর মানুষ অইবো, প্রেসিডেন্ট অইলেও বাধ্য, মন্ত্রী অইলেও বাধ্য, সরকারি চাকরিজীবী অইলেও আল্লাহর বিধান ফালন গরনল্লাই বাধ্য। বাদে কে হয় দে, আঁই কিয়ামতর দিন বউত রাষ্ট্রপ্রধান অক্কলে নোয়াজ ন ফরে দে, আল্লায় ডাইবো, নোয়াজ কা ন ফরস? হয় দে, অখন আর রাষ্ট্রীয় হামর এন ঝামেলা আছিল দে, রাষ্ট্রীয় হাম ঝামেলা সামালতে সামালতে নোয়াজ ফরিবার টাইম ন ফাই। আল্লায় সোলেমান নবীরে ডাইবো, "ও সোলেমান নবী, অনে তো রাষ্ট্রপ্রধান আছিলে। অনে নোয়াজ ফইরগো নে?" হয় দে ফইরগি। টাইমে টাইমে ফইরগো নে? হয় দে ফইরগি। তুঁই তো দুনিয়ার অইন্য রাষ্ট্রপ্রধানত্তুন আরো বড়। কে, সোলেমান নবী গোডা দুনিয়ার রাষ্ট্রপ্রধান। সোলেমান আলাইহিস সালামর রাষ্ট্র আছিল দে গোডা দুনিয়া। তইলে গোডা দুনিয়া সামালিয়েরে তুঁই যদি নোয়াজ ফরিত্তে গিয়ো দে অয়, ইতা এক্কান ছোড এক্কান দেশর রাষ্ট্রপ্রধান অইয়েরে সময় ন ফাইবো বুলি হর দে। মুসলমান, এ হতার লাই আল্লায় কিয়ামতর দিন ফুছর লইবো দে। ওয়াজ উইন্যো না ন উনি, ইয়ান ফুছর লইবো দে না। নোয়াজ ফইরগো না, ইয়ান ফুছর লইবো দে। ওয়াজ উনা ফরেদ্দে নামাজ ফরিবার লাই, ওয়াজ উনা ফরেদ্দে আল্লাহর বিধান ফালন গরিবার লাই, বিশেষ গরি ফরজ বিধান, ওয়াজিব বিধান, মরদ ফোয়ার লাইও বাধ্যতামূলক, মাইয়া ফোয়ার লাইও বাধ্যতামূলক। মুস্তাহাব যা আছে, ইন ফালন গইল্লে ফজিলত আছে, সওয়াব আছে। ফালন ন গইল্লে গুনাহ নাই। কিন্তু ফরজ ওয়াজিব বাধ্য ফালন গরিবার লাই। ফালন গরানি আইবার লাই, মনর ভুতর আল্লাহ ডরাইবার লাই ওয়াজ উনা ফরেদ্দে। আল্লাহর বিধান ফালন গরন আসল, মুসলমান অইবার লাই আসল ফালন গরা ফরেদ্দে কি? আল্লাহর বিধান। নোয়াজ ন ফরি শুধু জিকির গরিলি, নোয়াজ ন ফরি যদি দরুদ শরীফ ফরে, অইবো না? নামাজ ন ফরি যদি শুধু কোরআন ফরাত থাকে, ন অইবো। কোরআন ইবা ফরা ফরেদ্দে, কোরআনত যে সমস্ত বিধানর হতা হই, এগিন ফালন গরিবার লাই। জিকির গরনর এস্তর আল্লার বিধানর ফরে। আগদি আল্লার পয়গম্বরর দায়িত্ব আছিল দে উম্মত অক্কলরে আমল শিক্ষা দি দে আমলত লাগাই দিয়। আমলত লাগাই দিয়ে দে আল্লার নবীয়ে। আমল শিক্ষা দি আমলত লাগাই দিয়ে। হুজুরে হয় দে, "صلوا كما رأيتموني أصلي।" আঁই নামাজ ফরি দেহাই, আঁরে যেভাবে নামাজ ফরতে দেইক্যো, এভাবে নামাজ ফরিবা। মুসলমান, কিছু বিধান আছে দে, মরতফোয়া মাইয়াফোয়া বিয়াগ্গুনল্লাই, নারী ফুরুষ বিয়াগ্গুনল্লাই সমষ্টিভাবে ফরজ। যেন নাকি নামাজ মরতফোয়াল্লাইও ফরজ, মাইয়াফোয়াল্লাইও ফরজ। আর কিছু ফরজ বিধান আছে দে মরতফোয়া মাইয়াফোয়া সমষ্টিগত ফরজ, রমজানর রোজা মরতফোয়াল্লাইও ফরজ, মাইয়াফোয়াল্লাইও ফরজ। জাকাত, টিঁয়া ফইসার নেসাব ফরিমাণ থাকিলে জাকাত দিয়ন মরতফোয়াল্লাইও ফরজ, মাইয়াফোয়াল্লাইও ফরজ। জাকাত হিসাব গরি ন দিলে, ন দি ন দি গরিব অলর হক যিন নিজে রাই দিয়ে, ইন বিয়াগ্গিনরে কিয়ামতর দিন আল্লায় আফ বানাইয়েরে গলাত বেরাই দিবো। আফে হঁরাইবো। আফে মাতি মাতি হঁরাইবো দে এনে ন। আঁরার দুনিয়াত আফে হঁরাই দে তো ফোঁফাই ফোঁফাইয়েরে, ন মাতে। কিয়ামতর দিন মানুষর ধন দৌলত, স্বর্ণ রূপা, টিঁয়া ফইসা যেগিন গরিবরে দেওয়ান্নান ফরজ আছিল, ন দিয়েরে রাই দি, আতা তোলা কিছু দি, আর কিছু রাখি দি, কিয়ামতর দিন আল্লাহ পাকে, কোরআনত আছে, কিয়ামতর দিন আল্লাহ পাকে আফ বানাইয়েরে বন্দার গলাত বেরাই দিবো, আফে হঁরাইবার সমত হইবো, "أنا مالك، أنا كنزك", আঁই তোর জমা জাতি, আঁই তোর মাল দৌলত। আজিয়া মাইনষরে আল্লার হতা মতে হিসাব গরি জাকাত দি ন ফেলস দে, আজিয়া এগিন আফ অইয়েরে তোরে হঁরাই দি, মাতি মাতি হঁরাইবো দে। তইলে জাকাত বিশেষ কিছু ব্যক্তিল্লাই জাকাত ফরজ, মরতফোয়া অক, মাইয়াফোয়া অক। আর হতিন আল্লার বিধান আছে দে, ফরজ বিধান, ইবা অইলদে শরঈ পর্দা। শরীয়ত মতে কি গরন? পর্দা গরন। আঁরা ইতারা বিষয় দিয়ে দে, এডে আইয়নর বাদে পর্দার হতা হই ফেলাই। এক জাগাত গিয়ে দে, এডে পর্দার ওয়াজ গরি গিয়ে নি, পর্দার ওয়াজ গরি ভাত হাইতাম গিয়ে দে, মাইয়াফোয়া বেগ্গুন উডানত বরই, আঁরার সামনে। আরে, ইনি আমল গরের দে না। ইন্দি ওয়াজ, ইন্দি তর্কে আমল শুরু অইয়ে। কিয়ামতর আলামত, বেফরদাগি বাড়ি যন, কিয়ামতর আলামত। মুসলমান, আয়াত ফইরগি দে, আল্লার নবীরে আল্লাহ পাকে ডাক মারিয়েরে ফরমাদ্দে, হে আমার নবী, يا أيها النبي, হে আমার নবী, قل لأزواجك وبناتك ونساء المؤمنين, অনে ওয়াজ গরন, পর্দা গরিবাল্লাই হই দিয়ন। 1 নম্বরত অনর স্ত্রী অক্কলরে পর্দা গরিবাল্লাই হন, 2 নম্বরর মিদি অনর কইন্যা অক্কলরে, ঝি অক্কলরে পর্দা গরিবাল্লাই হন, 3 নম্বরর মিদি ইমানদার অক্কলর মা বইনরে পর্দা গরিবাল্লাই হন। রসুলে পাকরে আল্লায় ডাকি হদ্দে, অনে অনর ঝি অলরেও পর্দা গইত্তো হন, অনর স্ত্রী অলরেও পর্দা গইত্তো হন, ইমানদার অক্কলর মা বইনরেও পর্দা গইত্তো হন। ইমানদার অলর ভুতরে এডে যে শ্রেণীর ইমানদার অইবো, যারা কলমা ফইরগি, রসুলর উম্মত দাবি গইরগি, উচ্চ বংশর মানুষ অক, নিচুর বংশর মানুষ অক, গরিব মানুষ অক, ডঁর মানুষ অক, রাষ্ট্রর সরকারি চাকরিজীবী অক, বেসরকারি চাকরিজীবী অক, যে হনো স্তরর মানুষ অইবো না কেন, সমস্ত ইমানদার মহিলা অক্কলল্লাই পর্দা গরন্নান ফরজ, নামাজ ফরন যেইল্লা ফরজ, রোজা থাহন যেইল্লা ফরজ, হজ উমরা গরন যেইল্লা ফরজ, শরীয়ত মতে পর্দা গরন্নানও ফরজ। শরীয়ত মতে উগ্গা বাড়াই দিলাম দে কিল্লাই, পর্দা বউত কে গরে। কিন্তু ইতারা পর্দা হাত্তুন গরা ফরিবো, ইয়ান ন বুঝে। এনে গরে, গরে মানি বাআদ্দি নিইল্লি মাইয়াফোয়া, বোরহা ছাড়া ন নিইলে। বোরহা গাত দিয়েরে বাইর অইয়ে। কিয়া? পর্দা গরে দে। আঁরার দেশত ন হইবো যে বোরহা গাত দি মার্কেটত যাই, বোরহা গাত দি বেড়াইতো যাই। ইবা পর্দানশীন মাইয়াফোয়া। কিন্তু শরীয়তে হয় দে পর্দানশীন মাইয়াফোয়া হয় দে হারে? যিবা নাকি বেগানা ফুরুষত্তুন ফরদা গরে, বেগানা ফুরুষত্তুন ফরদা গরে, বাআরে যেইল্লা ফরদা গরে, নিজর ঘরর ভিতরেও সেই রকম ফরদা গরে। বাআরেও ফরদা, ঘরর ভিতরেও ফরদা। ঘরর ভিতর হইলে ফরদা, ধরন হয়েকজন ভাই আছে, বেয়াগ্গুন ডঁর অইয়ে, প্রত্যেকজনর আলাদা আলাদা বিবি আছে, স্ত্রী আছে। তইলে এক ভাইয়র বউয়ে আরেক ভাইয়রে দেহা দিত ন ফারিবো। না বলে, উন তো এগানা। উন আঁরার ভাষায় এগানা, শরীয়তর ভাষায় বেগানা। কে শরীয়তর ভাষা মতে বেগানা ফুরুষ হয় দে হারে, যে মাইয়াফোয়ারে যে ফুরুষে বিয়া গরিত ফারে, মাইয়াফোয়া ইবাল্লাই ফুরুষ ইবা বেগানা ফুরুষ। জামাই মারা গেলে দিয়রে, ভাইয়রে, ভাইয়র বউরে বিয়া গরিত ফারে না ন ফারে? ইবা তো মসালা অনরাও জানন। ভাই উগ্গুয়া মারা গেলে, ভাই ইবাত্তে ছোড ফোয়া উগ্গুয়া আছে। তো বেয়াগ্গুনে ফরামর্শ গরি ঠিক গরি কি দে, অদে লেদা ফোয়া উগ্গুয়া আছে। এই যুবতী মাইয়াফোয়া ইবা, জামাই মারা গেইয়ে। ভাই যহন মারা গেইয়ে, ইবারে কি রাইবো না, মা বাফে অইন্য মিক্কা বিয়া দি ফেলাইবো। তো বিয়া দি ফেলাইলে মাইয়াফোয়ায় তো জামাই ফাইবো, কিন্তু ফোয়াউয়ায় মা ন ফাইবো। গুরা ফোয়াউয়ায় মা ন ফাইবো। এতাল্লাই গুরা ফোয়ার মিক্কা চাইয়েরে বেয়াগ্গুন ফরামর্শ গরি হয় দে, ভাই ছোড অইয়ে, আইজো বউ ন আনে, ইবারে বিয়া গরাই দো। তইলে এক ভাই মারা গেলে, ভাই ইবার বিবিরে, স্ত্রীরে, আরেক ভাই বিয়া গরিত ফারের না ন ফারের? ফারের। যে যারে বিয়া গরন নান শরীয়ত সম্মত, জায়েজ আছে, ইবা বেগানা ফুরুষ। এতাল্লাই বিয়া অন ছাড়া, অনর আগে ইবারে দেহা দেওন নান কি হারাম। তইলে ঘরর ভিতরে দিয়রও থাকে, এক ঘরর ভিতরে ভাইয়রও থাকে, তইলে এক ভাইয়র বউরে আরেক ভাইয়ে চাইত ন ফারিবো। এ হতাল্লাই যে ঘরত শরীয়ত মতে ফর্দা আছে, এই ঘরত ফুরুষ অক্কলরে আতিনাত্তুন ভিতরকি লই যন নান নিষেধ গরি দে, বাফে নিষেধ গরি দে, খবরদার। আঁই জিরির মতন সোহবত ফাই, ফটিয়ার মুফতি সাফর ওয়াজ উইন্নি, ওয়ালি চৌধুরীর বউত ওয়াজ উইন্নি, শরীয়ত মতে আঁত্তে বাআরে যেন চলা ফরিবো, আঁর ঘরর শরীয়ত মতে আঁই দিন ধর্ম ঘরর ভিতরে আঁত্তে চালু রাখা ফরিবো। ও ফুতাইন, আঁরে যুদি আল্লার ধরাত্তুন বাঁচাতি চঅদ্দে অয়, তোরা এক্কানা বিয়া গরি গরি ডঁর অইয়স দে ফোয়া অক্কল অলার কুলে ন যাবি, বস্তানার মইধ্যে ন যাইবি। যার যার হামরাত্তে যাইবা দে। এনে গরগরাইয়েরে ভিতর কুলে ন যাইবা কিয়া? বউ অক্কলে হাজ হাম গরে দে। এত্তে ভাবিরে, ভাইয়ত্তে ভাবিরে চোগত ফরিবো, নজরত ফরিবো। ফর্দা গরন ফরজ। রসুলে পাকত্তে একজনে নাম ধরি ফুছর লইয়ে, أرأيت الحمو يا رسول الله؟ ইয়া রসুলাল্লাহ, দিয়র ভাইয়র, উনরে দেহা দিত ফারিবো না ন ফারিবো? তইলে বুঝা যার দে, দিয়র ভাইয়রর মসালা ইবা এত্ত ফেঁস হাইয়ে। কিয়া বেগানা ফুরুষত্তুন ফর্দা গইত্তো হইয়ে। দিয়র ভাইয়র উন এগানা হঅদ্দে, উনরে দেহা ন দি ন ফারের। এতাল্লাই নাম ধরি রসুলত্তুন ফুছর লর, أرأيت الحمو يا رسول الله؟ ইয়া রসুলাল্লাহ, ঘরর ভিতর থাকে, সাম্মুর কুলে, ফিছর কুলে, গাডুডু খেলা হায়, দিয়র দের ভাইয়র, ঘরর হনো প্রয়োজনে তারা আতিনাত থাকে, আবার হনো প্রয়োজনে মার লয় হতা হইবল্লা অলাত যারগই। তই ইতারারে বউ ঝি অলে দেহা দিত ফারিবো না? আল্লার নবীয়ে ফরমার, الحمو الموت. রসুলে পাকে ফরমাদ্দে, দিয়র ভাইয়র মৃত্যুর মতো, মওতর মতো। মওতরে যেইল্লা ভয় গরো, দিয়র ভাইয়ররে এইল্লা ভয় গরিবা। হ্যাঁ, শরীয়তে অদ্দুর অনুমতি দি, দিয়র ভাইয়র হনো হতা ফুছর লইলে, হতা উত্তর দিত ফারিবো। হতা হইত ফারিবো পর্দার ভিতরে। রসুলর ঝিয়ত্তে পর্দা গরা ফইল্যে, রসুলর স্ত্রীত্তে পর্দা গরা ফইল্যে জন্নত ফাইবাল্লাই, আঁরাত্তে, আঁরার মা বইনত্তে আল্লারে রাজি গইত্তাম চাইলে পর্দা গরা ন ফরিবো না? মাইয়াফুয়া অলর বাআরে যঅনর হনো প্রয়োজন নাই। হয়েক্কান প্রয়োজনে মাইয়াফুয়া বাআরে নিলিত ফারে দে। সৃষ্টিকর্তা আল্লাহ পাকে কোরআন শরীফর মধ্যে মহিলা অক্কলরে নির্দেশ দেদ্দে, وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى. মরতফুয়া মাইয়াফুয়া বেগ্গুন আল্লায় বানাইয়ে দে ন? আল্লায় মাইয়াফুয়ারে বানাইয়ে দে, আল্লায় হঅদ্দে, ও মাইয়াফুয়া অল, তোরারে আঁই আল্লায় বানাই, তোরার ভিতর কি, তোরার দায়িত্ব কি? আঁই ঠিক গরি দি, তোরার ভুতর হন দায়িত্ব ফালন গরিবার যোগ্যতা আছে, যোগ্যতা আঁই সৃষ্টি গরি দি। আঁই আল্লায় মাইয়াফোয়ার ভুতর যোগ্যতা দি দি, যেতিন যোগ্যতা দি, যেতিন হামর দায়িত্ব দি, মাইয়াফোয়া অলর দায়িত্ব ইন ফালন গরিবার লাই উফযুক্ত স্থান অইলদে ঘর, বসবাসর ঘর। তা মাইয়াফোয়ার প্রাইভেট এক্কান যোগ্যতা যিয়ান ফুরুষত্তে নেই, গর্ভধারণ গরন, এই যোগ্যতা আল্লায় মাইয়াফোয়ারে দিয়ে দে, মরতফোয়ারে ন দে। গর্ভ ডেলিভারির হষ্ট বরদাস্ত গরন, এই যোগ্যতা আল্লায় দিয়ে দে মাইয়াফোয়ারে, মরতফোয়ারে ন দে। ফোয়া জন্ম অনর বাদদি দুধ হাবে হাবে ফোয়ারে লালন ফালন গরন, এই যোগ্যতা ইয়ানও দিয়ে দে হারে? মাইয়াফোয়ারে, মরতফোয়ারে ন দে। যে তিন্নান যোগ্যতা মাইয়াফোয়ার লাই আল্লায় দিয়ে, তিনুয়ানর দায়িত্ব ফালন গরনর লাই উফযুক্ত স্থান বসবাসর ঘর। গর্ভধারণ গরিবার লাই উফযুক্ত স্থান ঘরর ভুতর নাকি রোডে ঘাডে? গর্ভ লই লই, গর্ভ ইবা দিন দিন বড় অই যাইবোগই। গর্ভর ফোয়া ইবা লই লইয়েরে রোডে রোডে আঁডন ভালা নাকি ঘরর ভুতর থাহন ভালা? ঘরর ভুতর থাহন। তইলে ফোয়ারে, ফোয়া জন্ম অনর বাদদি দুধ হাবে হাবে ফোয়ারে লালন ফালন গরনর লাই উফযুক্ত স্থান ঘরর ভুতর নাকি রাস্তা? ঘরর ভুতর। যে তিন্নান দায়িত্ব এবং মাইয়াফোয়ার উঅরে আল্লায় তুলি দিয়ে, তিনুয়ানর লাই উফযুক্ত স্থান বসবাসর ঘর। এ হতাল্লাই আল্লাহ পাকে ফরমাদ্দে, وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى. আল্লায় ফরমার, ও মাইয়াফোয়া অল, ইমানদার মাইয়াফোয়া অল, বসবাসর ঘরর ভুতরে থাইবে, বেদরহারে বাআরে ন নিলিবে। আতিক্কা হনো দরহারে যুদি বাআদ্দি নিয়ালা ফরে দে অয়, জাহিলিয়তর যুগর মতন নিজর সৌন্দর্য ফকাশ গরি গরি মাইনষরে দেহাই দেহাই বাইর ন অইবে, ঢাকি ঢুকি ফর্দা গরি বাইর অইবে। মাইয়াফোয়া কিছু দরহারে বাইর অন ফরে, যহন চিকিৎসা গরা ফরে, ডাক্তররে আইজকাইল ডাকিলে ঘরত ন আইয়ে, চেম্বারত যা ফরে, তই চিকিৎসার দরহারে বাইর অইত্তারে। হনো জাগাত শিক্ষা, দিন ধর্ম শিকিবার লাই যা ফরের, ফর্দার ভুতর থাকি দিন শিকিবার লাই যাইবার লাই চাইলে ফর্দা গরি বাইর অইত ফারিবো। এবং হনো মাইয়াফোয়াত্তে স্বামীও নাই, বাফও নাই, ভাইও নাই, ফোয়াছাও নাই, শুধু মাইয়াফোয়া ইবা নিজর ভাত, ফেডর ভাত জোগাড় গরিবার লাই, যিয়ানদি ফর্দার ভুতর থাকি হাম গরি ফেডর ভাত জোগাড় গরিত ফারে, ইয়ানদি যাইবার লাই মাইয়াফোয়া ইবা ঘরত্তুন বাইর অইত ফারিবো। কিন্তু এই প্রয়োজন এগিন সামনে রাই যুদি বাইর অদ্দে অয়, রসুলে পাকে ফরমাদ্দে, শরীল আগাগোড়া ঢাকিয়ারে বাইর অ, সৌন্দর্য ফকাশ ন গরিবা। সৌন্দর্য ফকাশ ন গরিবা। যারা বেফর্দা চলে, তারা ফর্দা গরে দে ইতারারে মধ্যযুগীয় বর্বরতা হয়। বড় সতর্কতা ইবার। ফর্দা ফরজ বিধান। আর ইন হনো আলেম অলর বানাইয়া হতা ন। ইন আল্লাহ প্রদত্ত ফরজ বিধান, কোরআনর মইধ্যে আল্লায় হইয়ে দে। কোরআনর মইধ্যে যা কিছু আল্লায় হয়, ইনর দ্বারা ফরজ অই যাইবো। কোরআনর মইধ্যে আল্লায় হলো, কোরআনর আয়াতত আল্লায় বন্দারে যা নির্দেশ দিবো, ইন ফরজ। যেন নামাজ ফইত্তো হইয়ে দে কোরআনত নির্দেশ দিয়ে দে, রোজা থাকিবার নির্দেশ দিয়ে দে কোরআনত, এতাল্লাই নামাজও ফরজ, রোজাও ফরজ। তে ফর্দার লাইও যখন ইমানদার অলরে আল্লায় কোরআনর আয়াত নাজিল গরি ফর্দার নির্দেশ দিয়ে, তইলে নিশ্চয় কোরআন, নামাজ, রোজার মতন ফর্দা মতে চলনানও ফরজ। যারা বেফর্দা মাইয়াফোয়া দোজখত যাইবো। মুসলমান, উগ্গুয়া হাদিস শরীফ ফরি গেলাম। রসুলে পাকে ফরমাদ্দে, আঁর উম্মতর দুই গ্রুপ জাহান্নামত যাইবো। যে দোনো গ্রুপ আইজো ফইয্যন্ত আঁই চোগে ন দেখি, অর্থাৎ এগিন আঁর জমানাত নাই। রসুলর জমানা যুগ ইবা তো স্বর্ণ যুগ। এঁত্তে বেফর্দা চলে দে মাইয়াফোয়া ন আছিল। ঢাকি গুরি চইলতো, মাইয়াফোয়া অক্কল রাস্তা দি গেলে, আগাগোড়া শরীল ঢাকি, চেহারা সহ ঢাকিয়ারে, রাস্তার হারায় হারায় আঁডি যাইতো দে। আর রসুলে পাকে ফরমাইয়ে, عليكن بحافات الطريق। ও মাইয়াফোয়া অল, ফর্দা গরি রাস্তা দি আঁডিত ফারিবা, রাস্তার হারায় হারায় আঁডিবা। অনে এহন চঅন চাই, মাইয়াফোয়া ফর্দা গরক ন গরক, ডেন আত বাম লারি লারি, রাস্তার বিচকান দি, ফাঁসাফাঁসি দাঁড়াইয়েরে, গোডা রাস্তা দখল গরি ফেলাইয়েরে, মাঝদি আঁডে দে। ইন কি রসুলর যুগর লই মিলের না? ফর্দা গরি আঁডিবা দে রাস্তার হারা দি, মাঝদি মাঝখানো দিয়ারে ফুরুষ অক্কল আঁডিবো দে। ইমানি হায়া ন তাইলে বেফর্দা চলিত্তারে। আল্লার পয়গম্বরে ফরমাদ্দে, প্রথম গ্রুপ জালেম অক্কলরে আল্লাহ পাকে জাহান্নামর শাস্তি দিবো। দ্বিতীয় গ্রুপ নিসাউন কাসিয়াতুন আরিয়াতুন, হতগ্গুন মাইয়াফোয়া, আঁর উম্মতর মাইয়াফোয়া, যেগুনরে আঁই চোগে ন দেখি সামনে দুনিয়াত আইবো। রসুলে আঁরার যুগর মাইয়াফোয়া অলরে চোগে দেই দেই ইয়ান হই ফানই, ভবিষ্যৎবাণী গরেদ্দে। অদ অদ অইয়ে ন নয়, অনে মিলে চাইয়ো। রসুলে হদ্দে এন উগ্গা সময় আইবো, যে সময় মধ্যে আঁর উম্মতর মাইয়াফোয়া অক্কল ফোশাক ফিঁদিয়ারে উলঙ্গ, ফোশাক ফিঁদি উলঙ্গ, ন ফিঁদে ফান। ফোশাক ফিঁদি উলঙ্গ, এই হতা ইয়ানর ব্যাখ্যা, হতা ইয়ানর ব্যাখ্যা মুহাদ্দিসিনরে হয়েক দিক্কে দিয়ে। হাফ, হাফ ফোশাক, আদ্দাইন্না ফোশাক, এদ্দুর ফোশাক। ফেট ফিট দেহা যায়, আত দেহা যায়, ফোশাক ইন ফিঁদিয়ারও ন ফিঁদনর ডিক্কে। কিয়া মাইয়াফোয়ার মাথা অইতে ঠেং ফইয্যন্ত আগাগোড়া সতর। শুধু চেয়ারা, এই আতর গিরাত্তুন ইয়ান, ঠেঙর নিচুর গিরাত্তুন ফররগান, নিচুরগান। ইয়ান এই তিন্নান অঙ্গ বাদে মাইয়াফোয়ার শরীল আর কি বেগ্গিন সতর। নামাজ যারা ফরে, এই আগাগোড়া শরীল, তিন্নান অঙ্গ বাদে আর কি ঢাকি ফেলা ফরিবো। কেন? তইলে মাইয়াফোয়া যুন রাস্তা রাস্তায় সতর দেখাই দেখাই আঁডে, ইতারা কি ফোশাক ন ফিঁদে দে না? কিছু ফিন্দি, আদ্দাইন্না শর্ট ফোশাক। রসুলে পাকে ফরমাদ্দে, ইন আগে অইতে 1400 বছর আগে হই দিয়ে, মাইয়াফোয়াগুন ফোশাক ফিঁদিয়েরও লেন্ডা। অথবা ফাতলা হঅরর ফোশাক ফিঁদিবো, বাত্তা ভিতরে দেহা যাইবো। আল্লার নবীয়ে ফরমাদ্দে, এই সমস্ত বেফর্দা চলে দে মাইয়াফোয়া, লা ইয়াদখুলনাল জান্নাহ, জান্নাতত যাইতো ন, ওয়ালা ইয়াজিদনা রিহাহা, জান্নাতর খুশবু ফাইতো ন। এক্কান হতা হই, আঁই হতা শেষ গরি। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একবার নিজর রুমর মইধ্যে, ঘরর মইধ্যে আছে। আল্লার নবীর কইন্যা হযরত ফাতেমা রাদিয়াল্লাহু আনহা স্বামীরে লই, স্বামী হন? হযরত আলী রাদিয়াল্লাহু আনহু, স্বামীরে লইয়েরে রসুলরে চাইতো গেইয়ে। আলী, ফাতেমা রাদিয়াল্লাহু আনহুমা দোনোজন যে অক্তত আল্লার নবীর সামনে গেইয়ে, দেখেদ্দে আল্লার নবী বই বই হাঁদেদ্দে। হাঁদেদ্দে রসুল পাক। আলী রাদিয়াল্লাহু আনহু ফরমার, "ফাদাকা আবি ওয়া উম্মি ইয়া রাসূলাল্লাহ, মা ইউবকিকা?" হুজুর, অনর উঅর আঁর মা বাপ কোরবান গরি দিলাম, অনে হাঁইন্দেন কে লাইগ্গুন? আল্লার নবীয়ে ফরমার, "লাম্মা উরিজা বি ইলাস সামা, রাআইতু নিসাআম মিন উম্মতি ইউআযযাবনা আনওয়াআল আযাব, ফাবাকাইতু লিমা রাআইতু মিন শিদ্দাতি আযাবিহিন।" হদ্দে আঁই যেত্তে মেরাজত গেলাম, আল্লাহ পাকে আঁরে জন্নতও দেখাইয়ে, জাহান্নামও দেখাইয়ে। সেই রাতিয়া, মেরাজর রাতিয়া, জাহান্নামর মইধ্যে আঁর উম্মতর কিছু মাইয়াফোয়া অক্কলরে বিভিন্ন ঢঙে আজাব ভোগ গরেদ্দে, আল্লায় শাস্তি দেদ্দে দেইলাম। আজি আতিক্কা আঁর উম্মতর আজাব ভোগ গরেদ্দে মাইয়াফোয়া অক্কলর হতা আঁত্তে মনত উইট্টে, এতাল্লাই আঁই হাঁদিদ্দি। উম্মত জ্বলেদ্দে, নবীয়ে হাঁদেদ্দে। গুনাগার উম্মত গুনা গরি দে জাহান্নামত জ্বলের, হাঁদেদ্দে হনে? আল্লার নবী। তহন মুসলমান, আল্লার পেগম্বর এক্কান এক্কান বয়ান গরের, ছয় ডইল্যা মাইয়াফোয়া অক্কলর হতা আল্লার নবী উল্লেখ গইর্গি। রাআইতু ইমরাআতান মুআল্লাকাতান বিশা'রিহা ইয়াগলি দামাগুহা। অদে উগ্গুয়া মাইয়াফোয়া দেইলাম দে, চুল্লিন চাই ধরি উঅর মিক্কা লটকাই রাইক্কে, গোডা শরীলর ভারগান চুলর উঅর ভারগান ফইরগি। এহন অনে চিন্তা গরন, চুল চাই ধরি, লাম্বা চুল চাই ধরি, আরে বাঁশর লঅ যুদি হনো মাইয়াফোয়ারে লটকাই রাকে, চুলর উঅর লটকি থাকে, মাইয়াফোয়া ইবাত্তে টান হাইলে মাথাত কেন হষ্ট ফাইবো ফাল্লার। জাহান্নামর আগুন জ্বলেদ্দে, গরম গরম আগুনর তাফে মাথার মগজ গরম ফানির মতন বলহত বলহত ইজেদ্দে দেইলাম। মগজ বেগ্গিন বাত্তা দেহা যার, বলহত বলহত ইজেদ্দে। রসুলে দেইক্কে। আর উগ্গুয়া মাইয়াফোয়া দেইলাম দে, জিলবা নেলাই, জিলবারে রড গলাই দিয়েরে, রডত লর, জিলবা নেলাইয়েরে, জিলবার উঅর লটকাই রাইক্কে। কেন হষ্ট অইবো? আগর এরে জিলবা নেলাই জিলবার উঅর লটকাই রাইলে, আবার এদ্দুর শেষ ন, জাহান্নামর গরম গরম ফানি আগর এরে গালদি ঢালি দের। আর উগ্গুয়া মাইয়াফোয়া দেইলাম দে, হদ্দে দুত্তুন চাই ধরিয়েরে, এডে ভিতর লোয়ার শিক গলাই উঅর মিক্কা লটকাই রাইক্কে। মাইয়াফোয়া ইবা চিতর অই। আর উগ্গুয়া মাইয়াফোয়া দেইলাম দে, হদ্দে ঠেং দোনোয়ান দুদুর লঅ বাঁধা, আত দোনোয়ান মাথার চুলর লঅ বাঁধা। আত বিচ্ছু অলে হঁরার। তে প্রথম নম্বরত যিবা, চুল লটকে রাইক্যে, ইবা অইলদে বেফর্দা চলে দে মাইয়াফোয়া। আলগা বেডা অলর সামনে উইদ্দা মাথায় মাথায় আঁডে। আল্লায় বেগ্গুনরে, নিজর ঝিওরে, নিজর ইস্তিরিরে পর্দার ভিতর ঢুকে ফেলাইবাল্লাই শরয়ী পর্দা গরিবাল্লাই তৌফিক দঅক। আর নইলে স্বামীর লাইও বিফদ। স্বামীয়ে পর্দার লাই শাসন ন গইল্লে বউর মারে স্বামীত্তু যাগই ফরিবো জাহান্নামত। আল্লায় হেদায়ত গরক, এই ওয়াজরে আতরাফর মরতফোয়া মাইয়াফোয়া বেগ্গুনল্লাই হেদায়তর উসিলা বানাই দঅক। প্রত্যেক বছর এই মাটিয়ানরে হাক্কানি উলামায়ে কেরামর ওয়াজ নসিহতল্লাই আল্লায় কবুল গরি লঅক, বেগ্গুন হই আমিন। وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين.